వెల్కమ్ టు హెల్త్ టైమ్. శ్వాస సంబంధ సమస్యలు, ఎలర్జీస్ కానీ ఆస్తమా లాంటి సమస్యలు ఉన్న వాళ్ళు ఏ పని చేసుకోవాలన్నా భయపడతారు. మరీ ముఖ్యంగా ఒంటరిగా ప్రయాణాలు చేయాలన్నా చల్లగాలికి, అలాగే ఆస్తమా అటాక్ లాంటిది ఏమన్నా ఉంటుందేమోనని భయాందోళనకు గురవుతుంటారు. మరి శ్వాస సంబంధ సమస్యలకు ప్రధానమైన కారణాలేంటి, ట్రిగ్గరింగ్ పాయింట్స్ ఏంటి, వాటిని ఎలా దూరంగా ఉంచాలి, ఎలా మేనేజ్ చేయాలి, ఎలర్జీలను నెగ్లెక్ట్ చేస్తే ఆస్తమాగా మారుతూ ఉంటుందా, మరి ఆస్తమాకి హోమియోలో మెడిసిన్స్ ఎలా ఉంటాయి, ఈ వివరాలన్నీ అందించడానికి డాక్టర్ కేర్ హోమియోపతి డాక్టర్ ఇందిరా గారు మనతో ఉన్నారు. హలో అండి, వెల్కమ్ టు ది షో. నమస్కారం అండి. నమస్తే అండి. అంటే శ్వాసలో ఏమాత్రం ఇబ్బంది ఉన్నా వాళ్ళకి ఏ పని చేసుకోవాలన్నా ఇన్కన్వీనియన్స్ ఉంటుంది, ఒక్కోసారి భయం కూడా కలుగుతూ ఉంటుంది. అసలు శ్వాస సంబంధ సమస్యలు అంటే ప్రధానంగా ఎలర్జీ, ఆస్తమానా, ఇంకేమన్నా ఉంటూ ఉంటాయి అంటారా? ఇంకా చాలా ఉంటాయండి. రెస్పిరేటరీ ఇన్ఫెక్షన్స్ వచ్చేసి బ్రాంకైటిస్, ఎలర్జిక్ బ్రాంకైటిస్, సిఓపిడిస్, పల్మనరీ ట్యూబర్క్యులోసిస్, ఎటిలెక్టాసిస్, బ్రాంకెటియాసిస్, ఇవన్నీ లంగ్ రిలేటెడ్ క్రానిక్ డిసీజెస్ అండి. ఎలర్జీస్ అంటే మామూలుగా డస్ట్ ఉంటుంది, ఫర్ ఉంటుంది, ఇంట్లో ఈవెన్ పెట్ యానిమల్స్ ఉన్నా కూడా ఎలర్జీస్ ఉంటుంటాయి. మళ్ళీ వాళ్ళు ఫిజికల్గా మెంటల్గా స్ట్రెయిన్ అయినా కూడా కొంచెం ఎలర్జీకి ఎక్కువ ట్రిగ్గరింగ్గా ఉంటుంది అంటారు. అంటే ఎలాంటి మెయిన్ రీజన్స్ ఎలాంటివి ఉంటుంటే వాటిని ఎలా రూల్ అవుట్ చేసుకోవాలి? ఆస్తమా అనేది ఎక్స్ట్రెన్సిక్ అండ్ ఇంట్రెన్సిక్ ఉంటుందండి. అంటే వచ్చే రీజన్ను బట్టి ఇంట్రెన్సిక్ రీజన్స్ వచ్చేసి లేటర్ స్టేజెస్లో వస్తాయి, లేటర్ ఏజెస్లో వచ్చే ఆస్తమాని ఇంట్రెన్సిక్ ఆస్తమా అంటారు. ఎక్స్ట్రెన్సిక్ ఆస్తమా వచ్చేసి మీరు చెప్పినట్టు డస్ట్, పోలెన్, పెట్ డాగ్స్, ఎనిమల్ డాండరు, ఫ్యూమ్స్, స్మోకు, ఎయిర్ పొల్యూషన్, ఇవన్నీ ఎక్స్ట్రెన్సిక్ రీజన్స్ వస్తాయండి. ఏ ఆస్తమా అయినా సిమ్టమ్స్ అనేవి సేమ్ ఉంటాయి. కొన్ని ట్రిగ్గర్ పాయింట్స్ ఉంటాయి, కొన్ని రిస్క్ ఫ్యాక్టర్స్ ఉంటాయి. ట్రిగ్గర్స్ వచ్చేసి ఆల్రెడీ ఫ్యామిలీ హిస్టరీలో డస్ట్ ఎలర్జీ ఉన్నా, ఎటోపిక్ ఎలర్జీ అంటే స్కిన్ ఎలర్జీస్ ఏమైనా ఉన్నా, అదర్ ఎనీ ఎలర్జీస్ ఉన్న వాళ్ళలో పెటర్నల్ సైడ్ కానీ మెటర్నల్ సైడ్ కానీ సిబ్లింగ్స్లో కానీ ఎవరికైనా హిస్టరీ ఉంటే వాళ్ళ పిల్లలకు వచ్చే ఛాన్స్ అనేది ఎక్కువగా ఉంటుంది. ఆల్రెడీ సమస్యలు అంటే వంశపారంపర్యంగా వచ్చే రిస్క్ కూడా ఉంటుంది అంటారు. ప్రాబబిలిటీ ఉంటుందండి. అందరికీ రావాలని కాదు, వచ్చే ఛాన్స్ ఉంటుంది. ఆ ఎన్విరాన్మెంట్లో ఉన్నారు అంటే ఫ్యామిలీ హిస్టరీ ఆఫ్ రెస్పిరేటరీ ఎలర్జీస్ ఉన్నాయి, ఆస్తమా ఉంది, వాళ్ళు కెమికల్ ఎక్స్పోజర్ ఉన్న ఎన్విరాన్మెంట్లో ఉన్నారు, మెట్రోపాలిటన్ సిటీస్లో ఎయిర్ క్వాలిటీ ఇండెక్స్ చాలా తక్కువగా ఉంటుంది, ప్యూర్ ఎయిర్ అసలు ఉండదు. కాబట్టి ఇప్పుడు మెయింటైనింగ్ కాజ్ ఉన్నప్పుడు అంటే ఆస్తమాని అగ్రవేట్ చేసే ఫ్యాక్టర్స్ ఉన్న ఎన్విరాన్మెంట్లో ఉండి, ఫ్యామిలీ హిస్టరీ ఉండి, వీళ్ళకి చిన్న ఎలర్జిక్ రైనైటిస్ లాంటి సిమ్టమ్స్ ఉంటే అది ట్రిగ్గర్ అయ్యి ఆస్తమా వచ్చే ఛాన్స్ ఉంటుంది లేట్గా. ఎప్పుడైనా ఏదైనా సందర్భాల్లో ఇలాంటి ప్రాబ్లమ్స్ ఉన్న వాళ్ళని ప్లేస్ మార్చమని చెప్పడం కూడా జరుగుతూ ఉంటుందా? అంటే ఓపెన్ ఎయిర్ ఉండాలి, అది కూడా పొల్యూషన్ లేకుండా, అంటే ఎక్కువ గ్రీనరీ ఉండి ఎయిర్ క్వాలిటీ ఇండెక్స్ బాగా ఉన్న ప్లేసెస్లో మారేస్తే కొంచెం బెటర్. కానీ ఇంట్రెన్సిక్ రీజన్స్ అంటే ఏమైనా వైరల్ ఇన్ఫెక్షన్స్, బ్యాక్టీరియల్ ఇన్ఫెక్షన్స్ లాంటివి ఉంటే, అంటే పేషెంట్కి ఎక్స్ట్రెన్సిక్ రీజన్స్, ఇంట్రెన్సిక్ రీజన్స్ రెండు ఉంటే మనం ఎన్విరాన్మెంట్ చేంజ్ చేస్తే దాని సివియారిటీని తగ్గిస్తాం, కానీ మొత్తం తగ్గే ఛాన్సెస్ అనేవి ఉండవు. అంటే డస్ట్ అట్లాంటి వాటికి అంటే ఎక్స్ట్రిన్సిక్ రీజన్స్ అంటే డస్ట్ ఇలాంటి వాటితో అయితే కొంచెం దూరంగా ఉంటే కొంచెం వరకు సివియారిటీని తగ్గించవచ్చు. హోమియోపతిలో ఈ ఎక్స్ట్రెన్సిక్ రీజన్స్కు, ఎలర్జీ హిస్టరీస్, ఇవన్నీ టెండెన్సీ చాలా తక్కువ చేసి క్యూర్ వచ్చే ఛాన్సెస్ ఎక్కువ ఉంటాయి. కాబట్టి హోమియో మెడికేషన్ అనేది ఎక్కువగా ప్రిఫర్ చేస్తారు ఈ ఎలర్జీస్లో. అంటే ఓన్లీ రెస్పిరేటరీ ఎలర్జీ అని కాదు, స్కిన్ ఎలర్జీస్, ఎటోపిక్ ఎలర్జీ, హే ఫీవర్ అంటే కొద్దిగా ఎయిర్ పొల్యూషన్, వెదర్ చేంజ్ అయితే ముక్కు కారడము, ముక్కు పట్టేయడము, ఐస్లో ఇచ్చింగ్ రావడము, ఇది ఎటోపిక్ హిస్టరీ అంటాం మనం ఫ్యామిలీస్లో. ఇట్లాంటి హిస్టరీ ఉన్న వాళ్ళలో హోమియో ట్రీట్మెంట్ ఇస్తే ఈ ఎలర్జీ టెండెన్సీ అంటే ఇమ్యూనోగ్లోబులిన్స్ లెవెల్స్ తగ్గే ఛాన్స్ ఉంటుంది. ఓకే, ఒక విధంగా శ్వాస సంబంధ సమస్యలు, రెస్పిరేటరీ ప్రాబ్లమ్స్ ఉన్న వాళ్ళు ఈ డస్ట్కి అయితే దూరంగా ఉంటేనే మంచిది, ఇంట్లో డస్టింగ్ లాంటి పనులు కూడా చేయకుండా ఉంటేనే బెటర్ అంటారా? తప్పని పరిస్థితిలో చేయాల్సి వస్తే మాస్క్ పెట్టుకోవడము, క్లాత్ కట్టుకోవడము, ఎక్సర్సైజ్ లాంటివి చేసినప్పుడు ఓపెన్ ఎయిర్లో చేయకపోవడం, ఇండోర్ ఎక్సర్సైజెస్, బ్రీతింగ్ ఎక్సర్సైజెస్, అంటే మన చుట్టూన్న ఎయిర్లో ఎయిర్ క్వాలిటీ ఇండెక్స్ అనేది పూర్ ఉంటే చాలా ప్రాబ్లం. అంటే ఇప్పుడు మెట్రోపాలిటన్ సిటీస్లో మొత్తం క్వాలిటీ అయితే మనం మెయింటైన్ చేయలేమండి, బయట ఎన్విరాన్మెంట్ది, ఇండోర్ది అయితే మెయింటైన్ చేయగలుగుతాము. కాబట్టి హెల్త్, ఈ లైఫ్ స్టైలు, క్వాలిటీ ఆఫ్ లైఫ్, లంగ్ కెపాసిటీ పెంచుకోవడము, ఇట్లాంటి ద్వారా బయట దాన్ని మేనేజ్ చేయడానికి వీలుంటుంది. కొంతమంది అంటే ఎయిర్ ప్యూరిఫైయర్స్ అవి పెట్టుకుంటూ ఉంటారు, అవి మీరు సజెస్ట్ చేస్తారా? ఓకే అండి, కొంతవరకు బెటర్. అంటే ఇళ్లలో అంటే ఇళ్లలో ఏసీ కింద పడుకోవడము, సమ్మర్లో ఆస్తమా ఉన్న వాళ్ళకు చాలా తక్కువ ఛాన్సెస్ ఉంటుంది ఆస్తమా ట్రిగర్ అయ్యే ఛాన్స్. కానీ ఏసీ కింద పడుకోవడము, ఎయిర్ కూలర్స్ కింద పడుకోవడము, ఫ్యాన్ కింద డైరెక్ట్గా పడుకోవడం, ఇట్లాంటివి అవాయిడ్ చేయాలి.
ఓకే. హ్యూమిడిటీ ఉన్న అట్మాస్ఫియర్లో, డ్రై ఎయిర్ ఉన్న, ఇప్పుడు ఒక్కొక్కరికి ఒక్కొక్కటి ట్రిగ్గర్ ఉంటుందండి. ఏది ట్రిగ్గర్ చేస్తుందో మనకు తెలియదు. పేషెంట్ అబ్జర్వ్ చేసి ట్రిగ్గర్స్ ఏంటివో చూసుకోవాలి, ఐడెంటిఫై చేయాలి, అవాయిడ్ చేయగలగాలి, కొంచెం బ్రీతింగ్ ఎక్సర్సైజెస్ లాంటివి చేయాలి, లంగ్ కెపాసిటీ పెంచుకునే ప్రయత్నం చేయాలండి. ఓకే. ఎలర్జిక్ రైనైటిస్ ఉంటుంది, సైనసైటిస్ ఉంటుంది, అండ్ బ్రాంకైటిస్, ఎలర్జీ, ఆస్తమా, ఇలా రకరకాలుగా వింటుంటాం కదండి. ఈ ప్రాబ్లమ్స్ అన్నీ నెగ్లెక్ట్ చేసే కొద్దీ ఆస్తమాగానే మారుతూ ఉంటాయి అంటారా? మారే ఛాన్సెస్ ఎక్కువగా ఉంటుందండి. ఫ్యామిలీ హిస్టరీ ఉన్న, ఎలర్జిక్ హిస్టరీ ఉన్న పేషెంట్కు సింపుల్ ఎలర్జిక్ రైనైటిస్ లాంగ్ రన్లో ఆస్తమాలో ఎండ్ అయ్యే ఛాన్స్ ఉంటుంది. ఆస్తమాకి ఎప్పుడైతే ట్రీట్మెంట్ ఇవ్వమో లంగ్ డ్యామేజ్కి వెళ్ళే ఛాన్స్ ఉంటుంది. ఆస్తమా రిమైనింగ్ రెస్పిరేటరీ డిసీజ్తో కూడా మిమిక్ చేస్తుంది. అన్నిట్లలో చెస్ట్ టైట్నెస్, బ్రీతింగ్ డిఫికల్టీ ఉంటాయి. మనము ఆస్తమానా కాదా, అయితే బేసిక్ ఆస్తమాకు మిగతా వాటికి డిఫరెన్స్ ఏంటంటే అవి కొన్ని ఇన్ఫెక్షన్స్ ద్వారా వస్తాయి. ఆ ఇన్ఫెక్షన్ ట్రీట్ చేయడం వల్ల ఒక సర్టెన్ టైం తర్వాత వాటికి ఎండ్ అనేది ఉంటుంది. కానీ ఆస్తమా అనేది మళ్ళీ మళ్ళీ వచ్చే అటాక్, రికరెన్సీ ఉంటుంది. డిఫరెన్స్ అది ఉంటుందండి ఆస్తమాకు మిగతా డిసీజెస్కు. మామూలుగా వీజింగ్ సౌండ్స్, పిల్లి కూతలు లాంటివి ఎర్లీ మార్నింగ్ ఉంటేనే ఆస్తమా అనుకుంటూ ఉంటారు. ఆస్తమా అలాంటి పిల్లి కూతలు, వీజింగ్ సౌండ్స్ లేకుండా కూడా ఉండొచ్చా? స్టార్టింగ్ స్టేజెస్లో ఇప్పుడు ఆస్తమా సివియారిటీ, సిమ్టమ్స్ ఇంటెన్సిటీని బట్టి కూడా మనము మైల్డ్, మోడరేట్, సివియర్, పర్సిస్టెంట్ ఆస్తమా, ఇంటర్మిటెంట్ ఆస్తమాగా డివైడ్ చేస్తాం. స్టార్టింగ్ ఇంటర్మిటెంట్ స్టేజ్లో వీజింగ్ ఉండాల్సిన అవసరం లేదు. వీజింగ్ లేకపోతే ఆస్తమా కాదని కాదు, వీజింగ్ ఉన్న అన్నిట్లలో కూడా ఆస్తమా అని కాదండి. మనం డిఫరెన్షియేట్ చేయగలగాలి. ఇప్పుడు ఆస్తమా పేషెంట్కు ట్రీట్మెంట్ ఇచ్చాము, ట్రీట్మెంట్ కంటే ముందు స్పైరోమెట్రీ లంగ్ ఫంక్షన్ టెస్ట్ చేస్తాము, ట్రీట్మెంట్ తర్వాత లంగ్ ఫంక్షన్ టెస్ట్ చేస్తాము. ఈ లంగ్ ఫంక్షన్ టెస్ట్ చేసిన తర్వాత రివర్సబుల్ చేంజెస్ ఉంటే ఆస్తమా కింద కన్సిడర్ చేస్తాము. ఈ బ్రాంకియల్ ట్యూబ్స్లో కానీ ఎయిర్వేస్లలో ఇర్రివర్సబుల్ చేంజెస్ ఉంటే అది ఆస్తమా కాకపోవచ్చు, ఇంకా రిమైనింగ్ కండిషన్స్ బ్రాంకెక్టియాసిస్, సిఓపిడిస్ ఉండొచ్చండి. మామూలుగా ఎలర్జీ అంటే దగ్గు, లేకపోతే రన్నింగ్ నోస్, ఫీవర్ లాగా ఉండడం, ఇలాంటివి ఉంటాయి. అది ఆస్తమా అయితే ఆస్తమాగా మారుతున్నప్పుడు ఎలాంటి సిమ్టమ్స్ ఉంటాయి అంటే? ఆస్తమా అంటే నథింగ్ బట్ అండి ఓవర్ సెన్సిటివ్ రియాక్షన్ ఆఫ్ ది రెస్పిరేటరీ ట్యూబ్స్. మామూలుగా రెస్పిరేటరీ సిస్టంలో 2 లంగ్స్, ఒక ట్రాకియా, 2 బ్రాంకై, అది ఫర్దర్ సెగ్మెంట్స్గా డివైడ్ అయ్యి చిన్న గాలి గదులు ఆల్వియోలయ సాక్స్లో ఎండ్ అవుతుంది. ఆల్వియోలయకి రిచ్ బ్లడ్ సర్క్యులేషన్ ఉంటుందండి క్యాపిలరీస్ ద్వారా, అక్కడ గ్యాసెస్ ఎక్స్చేంజ్ జరుగుతుంది. ఇప్పుడు మామూలుగా ఒక ఫారిన్ బాడీకి మనకు ఎంటర్ అయిన ఒక ఎలర్జన్కు కానీ ఏదైనా మనకు పడని వస్తువుకు మనం ఎక్స్పోజ్ అవుతాం. ఎక్స్పోజ్ అయినప్పుడు బాడీ ఒక రియాక్షన్, సర్టన్ రియాక్షన్ ఇస్తుంది. నార్మల్ పర్సన్స్లో అది నార్మల్గా ఉంటుంది ఆ రియాక్షన్. ఆస్థమాటిక్ పేషెంట్స్లో ఆ రియాక్షన్ ఓవర్ సెన్సిటివ్గా ఉంటుంది, అంటే హైపర్ రియాక్టివ్గా ఉంటుంది. హైపర్ రియాక్షన్ వల్ల ఏమవుతుంది అంటే ఈ శ్వాసకోశ నాళాల్లో లోపలి పార్ట్ మ్యూకోజల్ లేయర్తో కవర్ అయి ఉంటుంది, ఎక్స్టర్నల్ పార్ట్ వచ్చేసి స్మూత్ మజిల్ లేయర్తో కవర్ అయి ఉంటుంది. ఈ ఎలర్జిక్ రియాక్షన్ ఎప్పుడైతే బాడీలో స్టార్ట్ అవుతుందో ఆ మ్యూకోజల్ లేయర్ ఉబ్బుతుంది. అది మొత్తం మ్యూకస్ ప్లగ్ తోటి శ్వాసకోశ నాళాల్లో మ్యూకస్ ప్లగ్స్ అన్ని నిండిపోతాయి. అవుటర్ స్మూత్ మజిల్ లేయర్ కన్స్ట్రిక్ట్ అవుతుంది. దీనివల్ల ఆ ఎయిర్వే స్పేస్ ల్యూమన్ అనేది తగ్గిపోతుంది. అక్కడ బ్రాంకోస్పాజం క్రియేట్ అయ్యి ఇరిటేషన్ వల్ల కాఫ్, ఎప్పుడైతే బ్రీత్ అవుట్ చేస్తున్నప్పుడు వీజింగ్ సౌండ్స్, చెస్ట్లో పెయిన్, టైట్నెస్, ఇట్లాంటి సిమ్టమ్స్ ఉంటాయి. ఈ టైట్నెస్, ఈ సిమ్టమ్స్ అనేవి అంటే సర్టన్ మెడికేషన్ తర్వాత అక్కడ ఉన్న ల్యూమన్ తగ్గింది, అంటే ల్యూమన్ స్పేస్ తగ్గింది, అది నార్మల్ అయ్యిందా, మన లంగ్లో కొన్ని వాల్యూమ్స్ ఉంటాయండి, రెస్పిరేటరీ వాల్యూమ్స్, పల్మరీ ఫంక్షన్ టెస్ట్ చేసి ఈ వాల్యూమ్స్లో ఏమైనా డిఫరెన్స్ వచ్చిందా రాలేదా, డిఫరెన్స్ వచ్చింది అంటే ఓకే, అవి మైల్డ్ ఆస్తమా కింద కన్సిడర్ చేస్తాం. డిఫరెన్స్ కంటిన్యూస్గా సివియర్ ఆస్తమాలో ల్యాండ్ అవుతున్నారంటే ఓన్లీ ఆస్తమా ద్వారానే ఈ ఆయాసం వస్తుందా, ఇంకా ఏమైనా లంగ్ కండిషన్స్ ఉన్నాయా, అంటే లంగ్ ప్యారెంకైమాలో ఏమైనా డ్యామేజ్ ఉందా, బ్రాంకియోల్స్ ఏమైనా మొత్తం డైలేట్ అయినాయా, ఆల్వియోలైలో ఉన్న ఎలాస్టిసిటీ తగ్గిందా, ఇట్లా సర్టన్ డిసీజెస్ అన్నీ ఎవాల్యుయేట్ చేయాలి. దానికి ఎక్స్రే చూసుకోవాలి, ఇమ్యూనోగ్లోబులిన్స్ చూసుకోవాలి, ఇస్నోఫిల్ కౌంట్ చూసుకోవాలి, సిటీ చెస్ట్, ఆర్టీరియల్ బ్లడ్ గ్యాస్ ఎనాలిసిస్, ఇట్లా అన్ని 1 by 1 చూసుకోవడం వల్ల ఓన్లీ ఆస్తమా ఆర్ అనదర్ కండిషన్స్ అనేది మనకు తెలుస్తుందండి. ఆస్తమా ఉన్నప్పుడు ఒక్కోసారి అటాక్కి కూడా గురవడం, చాలా అంటే ఎమర్జెన్సీ సిచ్యువేషన్స్కి దారితీయడం ఉంటుంది కదా, మరి అప్పుడు హోమియో కూడా తీసుకుంటూ ఉండడం, హోమియోనే తీసుకుంటూ ఉండడం అనేది ప్రమాదకరం కదా? సమంజసమేనండి. అంటే SOS మెడిసిన్స్ కూడా ఉంటాయండి. రెగ్యులర్ డైలీ మెడికేషన్స్ ఉంటాయి, SOS మెడికేషన్స్ ఉంటాయి. సివియర్ అటాక్స్ అప్పుడు వచ్చి ఇవ్వడానికి
కొన్ని స్పెసిఫిక్ మెడికేషన్స్ ఉంటాయి, అవి ప్లస్ పొటెన్సీ వాటర్ డోస్లో ఇవ్వడం వల్ల అవి కూడా ఇన్హేలర్ టైప్లో పనిచేస్తాయండి. ఓకే, అంటే అలాగా ఎమర్జెన్సీ సిచ్యువేషన్స్లో కూడా హోమియోతో మేనేజ్ చేయొచ్చు. హోమియోలో మేనేజ్ చేసే మెడికేషన్స్ ఉన్నాయి. ఓకే, అయితే ఒక కోర్స్ అయిపోయాక ఇంకా వాళ్ళకి తగ్గింది అనుకోవచ్చా? మళ్ళీ తర్వాత ఒక 2-3 ఇయర్స్ తర్వాత అంటే మనం చూడాలండి. ఫస్ట్ పేషెంట్ రెస్పిరేటరీ ఇవి శ్వాసకోశ నాళాల్లో రివర్సబుల్ చేంజెస్ ఉన్నాయా, ఇర్రివర్సబుల్ చేంజెస్ ఉన్నాయా, ఇంకా ఏమన్నా ఎనీ అదర్ లంగ్ కండిషన్స్ ఉన్నాయా, డిసీజెస్ ఉన్నాయా, అవి చూసుకోవాలి. ఫ్యామిలీ హిస్టరీస్ చూసుకోవాలి. ఎట్లా రెస్పాండ్ అవుతుండు, ఒక అటాక్ ఇంకో అటాక్ డిఫరెన్స్ ఏముంది, డ్యూరేషన్ ఎంత ఉంది, అంటే దీనికి మనము ఆస్తమాను సిమ్టమ్స్ సివియారిటీని బట్టి ఇంటర్మిటెంట్, పర్సిస్టెంట్ అని డివైడ్ చేస్తాము. అంటే పర్ వీక్లో ఎన్ని అటాక్స్ వస్తున్నాయి, పర్ మంత్లో ఎన్ని అటాక్స్ వస్తున్నాయి, డైలీ యాక్టివిటీస్కు ఈ అటాక్ డిస్టర్బ్ చేస్తుందా, లంగ్ ఫంక్షన్ టెస్ట్ నార్మల్ ఉందా లేదా, ఇలా చేసి ట్రీట్మెంట్ కూడా అలానే ఉంటుందండి. పర్సిస్టెంట్ సివియర్ ఆస్తమాలో పవర్ఫుల్ డోసేజ్ మెడికేషన్ ఉంటుంది. ఈ సమస్య తీవ్రంగా ఉన్నప్పుడు వాళ్ళకి కొన్ని ట్రిగ్గర్స్, అంటే ఫుడ్తో కూడా అవుతుంది వాళ్ళకి సివియారిటీ అన్నారు కదా, అలాంటి డైట్ని అవాయిడ్ చేస్తూ ఎలాంటి డైట్ ఇంక్రీజ్ చేస్తే బెటర్ అంటారు? డైట్ కంటే ఎక్కువ అండి ఓవర్ వెయిట్ ఉన్న వాళ్ళు వెయిట్ తగ్గించుకోవడం చేయాలి. బ్రీతింగ్ ఎక్సర్సైజెస్ కూడా ఓపెన్ ఎయిర్, పొల్యూషన్ ఉన్న ఎయిర్లో చేయడం కాకుండా ఇండోర్స్లో చేయడము, అంటే ఎక్కువ కోల్డ్ ఎన్విరాన్మెంట్కు ఎక్స్పోజ్ కాకపోవడము, ఇంట్లో హ్యూమిడిటీ లేకపోవడము, పవర్ఫుల్ స్మెల్స్, ఇప్పుడు హార్పిక్, డోమెక్స్ లాంటి వాటికి కూడా ఎక్స్పోజ్ అయినా కొందరికి అది ట్రిగర్ పాయింట్ అవుతుందండి ఆస్తమా ఉన్న వాళ్ళలో. ఇట్లాంటివన్నీ చూసుకుంటూ, అంటే బేసిక్ దేనివల్ల ట్రిగ్గర్ అవుతుంది ఐడెంటిఫై చేయడము, ఆ ట్రిగర్స్ని అవాయిడ్ చేయడము, బ్రీతింగ్ ఎక్సర్సైజెస్ చేయడము, టీ, కాఫీ, వైన్, బీర్, జ్యూసెస్ లాంటి వాటిని అవాయిడ్ చేయాలండి ఈ ఆస్తమా ఉన్న వాళ్ళు. సల్ఫైడ్ కంటైనింగ్ ఫుడ్ ఏజెంట్స్ను, ప్రిజర్వేటివ్ యాడ్ చేసిన ఫుడ్స్ను, ఫ్రైడ్ ఫుడ్, ఫ్రోజన్ ఫుడ్, సీ ఫుడ్ కొందరు ఫ్రోజన్ చేసి పెడతారు, అంటే ఈ రొయ్యలు, పీతలు ఫ్రోజన్ చేసినవి, ఇట్లాంటి వాటిని అవాయిడ్ చేయాలి. అంటే వాళ్ళకి ఎలాంటి వాటికి ఎక్స్పోజర్ తర్వాత ఇలాంటి అటాక్స్ వస్తున్నాయి గమనించుకుని ఒక డైరీ లాగా మెయింటైన్ చేస్తూ అవి అవాయిడ్ చేస్తూ పేషెంట్ చెప్తారండి. ఒక సర్టన్ 1 year తర్వాత పేషెంట్ స్పెసిఫిక్గా చెప్తారు, ఇది అంటే ఆస్తమా అటాక్ వచ్చింది, లాస్ట్ 24 hours దేనికి మీరు ఎక్స్పోజ్ అయ్యారు, ఏమైనా ట్రావెలింగ్ చేశారా, ఇట్లాంటివి ఒకటి హిస్టరీ తీసుకోవాలి. లాస్ట్ 48 hours ఏం ఫుడ్ తీసుకున్నారు, అంటే ఎన్విరాన్మెంట్ ఒకటి, ఫుడ్ ఒకటి, ఫ్యామిలీ హిస్టరీస్, ఇవన్నీ అనాలిసిస్ చేస్తారండి కేస్ టేకింగ్లో. ఎవరైనా చేసి చెప్తారు, స్పెసిఫిక్గా అబ్జర్వ్ చేసుకోండి. పేషెంట్ నేను ప్రతిదానికి రియాక్ట్ అవుతున్నా అంటే ఫుడ్ అండ్ డ్రగ్ ఎలర్జీ టెస్ట్ ఒకటి ఉంటుందండి, దాంట్లో వాళ్ళే లిస్ట్ తీసిస్తారు. ఓకే, ఇవన్నీ చేస్తూ కొంచెం ఎక్సర్సైజెస్, బ్రీతింగ్ ఎక్సర్సైజెస్ అండ్ ఇన్హలేషన్, స్టీమ్ ఇన్హలేషన్, ఆవిరి పట్టడం ఇలాంటివి చేస్తూ ఉంటే మంచిదంటారు. ఓకే అండి. ఓకేనండి డాక్టర్ ఇందిరా గారు, ఎలర్జీ, ఆస్తమా వంటి సమస్యల లక్షణాలు ఎలా ఉంటాయి, ఎలాంటి కాజెస్ ఉంటుంటాయి, ఆ ట్రిగ్గరింగ్ ఆ కాజెస్ని ఎలా దూరంగా ఉంచవచ్చు, ఎలా మేనేజ్ చేయొచ్చు, అండ్ హోమియో ట్రీట్మెంట్ ఎలా ఉంటుంది, ఈ వివరాలను అందించినందుకు థ్యాంక్స్ అలాంటి. ఇది వాళ్ళ హెల్త్ టైం. కీప్ వాచింగ్ TV5.